킥. 뒤로 백, 터치. 팔은 스텝을 사용하시면 됩니다. 카운트 1, 2, 3, 4, 5, 6, 7, 8. 섹션 2 오른발부터 크로스 포인. 카운트 1, 2, 3, 4, 5, 6, 7, 8. 섹션 3 오른발 포드락 리커버, 백락 리커버. 크로스 오른쪽 4분의 1로 왼발 백, 사이드 크로스. 카운트 1, 2, 3, 4, 5, 6, 7, 8. 섹션 4 오른쪽 바인 스텝, 사이드, 비하인드, 사이드, 터치. 왼쪽 바인 스텝, 사이드, 비하인드, 사이드, 터치. 팔은 바깥으로 돌리고 왼쪽으로 돌릴 때는 안쪽으로 돌리면 됩니다. 카운트 1, 2, 3, 4, 5, 6, 7, 8. 풀 카운트 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7,
seven, eight.